왜 기침 속도를 제어할 수 없을까? 재채기는 우리 몸이 이물질을 제거하기 위해 자동으로 반응하는 현상입니다. 재채기 시 나오는 공기의 속도는 약 시속 160km에 달합니다. 이 빠른 속도는 코와 기도를 통해 먼지, 꽃가루 같은 이물질을 빨리 배출하기 위한 것입니다. 재채기의 메커니즘은 이렇습니다. 코나목에 자극이 가해지면 뇌의 연수에서 신호를 받아 복부와 가슴 근육에 힘을 줍니다. 이는 폐의 공기를 순간적으로 압축하여 강하게 배출하게 만듭니다. 이 과정은 매우 빠르게 일어나기 때문에 속도를 제어하기 어렵습니다. 재채기를 참기 어려운 이유는 우리 몸이 자발적으로 이를 억제할 수 없게 설계되어 있기 때문입니다. 이는 보호 기제가 강력하게 작동하는 사례 중 하나입니다.